헤어졌다. 네가 오지 않을 거라는 걸 알고도 밖을 내다보는 일이 많아졌어. 우리 헤어진 지 며칠이나 됐더라. 이제 한 일주일 정도 됐던가? 처음엔 네가 당연히 후회할 거라고 생각했어. 솔직히 나 같은 여자가 어딨어. 재수 기다리고 군대 기다리고. 근데 기다리고 그렇게 계속 기다려주니까 결국엔 헤어져서도 또 기다리게 되나 보네. 바보같이. 어떻게 하면 네가 나한테 연락해줄까? 하루 온종일 그 생각만 하는 것 같아. 어제 지연이가 그러더라. 남자들은 자기가 차버린 여자여도 다른 남자랑 행복해 보이면 그때 가서야 미련 보이는 경우도 있다고. 그래서 이러는 거야. 괜찮은 척. 정말 아무렇지 않은 척. 어쩌면 너랑 다시 만나냐는 말 한마디가 그렇게나 듣고 싶었는지도 모르겠다. 그래서 묻고 싶어. 괜찮아? 사람들이 나한테 매일같이 그렇게 묻거든. 괜찮냐고. 근데 나 한 번도 그렇다고 대답하지 못했단 말이야. 그런데 넌 그냥 웃으면서 고개를 끄덕여버리면 나는 뭐가 되는 거야? 내가 헤어지자 해놓고, 내가 그만하자고 그렇게 울고불고 난리를 쳐놓고. 너 나한테 할 말 없어? 어? 우리 일주일 만에 만났는데 할 말 같은 거 없냐고. 아, 미안. 나 요새 프로젝트 준비하고 있는 거 알잖아. 그것 좀 생각하느라. 나 만날 때라도 내 생각만 해주면 안 돼? 왜 그래? 화 많이 났어? 나 언제까지 기다리는 거야? 우리 그만하자. 그게 무슨 말이야? 나 이제 지겨워 너 기다리는 거. 우리 6년 만났어. 그 시간 동안 너 기다린 시간만 딱 반이야. 그래서 나는 이게 적응이 될 줄 알았거든? 근데 아무 일도 안 해봐. 난 더 못하겠어, 쇼. 더 이상은 못하겠어. 끝까지 아무 말도 없어. 끝까지. 네가 그렇게 말하는데 내가 무슨 말을 더 하냐? 없어 진짜. 미안하다. 내가 네 생각을 못했다. 사랑하는데 표현하는 방법을 몰랐다. 이제부터라도 조금 더 신경 쓸게. 내 마음 알지? 보고 싶었어. 항상 고맙게 생각하고 있어. 네가 할 말이야 많았다. 분명 네가 하고 싶지 않았던 것뿐이지. 가까스로 뱉은 힘들다는 말에 날 붙잡고 있을 마음마저 내려놓았을 뿐이지. 차라리 사랑하지 않는다고 하지. 더 이상 나랑 걷는 이 거리가 예뻐 보이지 않는다고 하지. 나쁜 너. 나쁜 새끼. 헤어지지 않았다. 헤어지지 못했다.